జిల్లేడబుడగల గ్రామ పంచాయతీలో సర్పంచ్ ఎన్నికల నామినేషన్ కప్పట్రాల్లో జరిగింది. టీడీపీ తరఫున కోట్లవారి ఆధ్వర్యంలో ఎస్ మక్బుల్ బాషా మరియు వైసీపీ తరఫున గుమ్మనూరు జయరాం ఆధ్వర్యంలో గోసి హనుమంతు కప్పట్రాల బుజ్జమ్మ తరఫున ఇండిపెండెంట్ అభ్యర్థిగా నిలబెట్టారు. తర్వాత వీడియో పెట్టాను. ఇదిరా నీ మొదలిదిరా ఈ పదమున మొదటడుగేయిరా నీ తరమిదిరా అని చాటేరా పదర పదర పదరా నీ అడుగుకి పదును పెట్టి పదరా నీ అడవిని చదును చెయ్యి మరి వెతుకుతున్న సిరి దొరుకుతుంది కదరా పదర పదర పదరా ఇప్పుడమిని అడిగి చూడు పదరా ఇగెలు పను మలుపు ఎక్కడను ప్రశ్నలన్నిటికీ సమాధానమిదిరా ఓ భళ్ళు వండు నింగి ఒళ్ళు విరిగెను గట్టి పరకతోన ఎడోరి కళ్ళు తెరుచుకున్న వేళన తినుకు పూలవాన సముద్రమెంత దాహమేస్తే వెతికెను ఊట బావినే శిరస్సు వంచి శిఖర మంచు ముత్తిడె మట్టి నేలనే ఈ కాలం తన రగిలే వేదనకి పదునల్లే విసిరిన ఆశల బాణం నువ్వేరా పగిలే